จนเถิงป๋ายบัดนี้เต๊อะ สุปุณณยักโข อันว่าปุณณกะยักขา ผายเพศอันแถลงเพศเป๋นคน กั๋นเอาหน่อทศพลปุณกา ขึ้นขี่ม้าตั๋วอาจสู่อากาศ ผันผายหมายจักหื้อต๋ายมวยม้างบนอากาศกว้างเวหา เยียะสันใดจาก็แล้ว หน่อพระแก้วบุญมียังใจ๋ดีจมจื้น บ่ตกตื่นยินกั๋วยักษ์ปาโล บ่จะบอกหื้อม้าเตรียมใจ๋ หีบเร็วไวลงสู่ยังตี้อยู่ คีรีม้าพาชีตั๋วอาจได้ฮู้ขวาดใจ๋นาย ก็ผันผายไวว่องลงสู่จ่องพระจันทร์ บนดอยตันป่าไม้ ยักษ์บาปใบ้ดงลี ก็สวัสดิ์มนต์ดีบ่จ้ากับเพศนา ผันผายจากมานะวาจายหนุ่มเนา เป๋นยักษ์เฒ่าบัดเดียว เนื้อตั๋วเขียวก๋ำม่าน มีหัวล้านมงมงสูงล้ำ ล้ำดงป่าไม้ ก๋ำเจ้าหน่อไท้บุญหนา เข้าไปกาหว่างเขี้ยว ดังจักเกี้ยวกืนกิ๋น หน่อนรินทร์ปิ่นฟ้าหันยักษ์กาดงหนา มนัสสาแย้มย้อยอยู่จะไหว้สันดีแลนา ถัดนั้นไปแถมเล่ายักษ์บาปเศร้าผีพาย ซ้ำกับก๋ายเพศนา เป๋นราชสีห์กาดงหนา เข้ามาหาหน่อเน่าวิ่งแวดเจ้าหลายหน หน่อทศพลกิ๋นกู้เต้านิ่มอยู่สันดี บ่เคืองขีผาดบ่ไหม้หมาดสันใด ยักษ์ต๋าใสบาปใบ้ซ้ำโขดไหม้เหลือหลาย แล้วกลับก๋ายเป๋นงูตั๋วใหญ่ดูหลายเหลือเต้าล้ำเหลือวัดใด เลิกพังพรใหญ่สะสู้บ่ขาดอยู่หนานำ สูงปกงำหัวเจ้าเกี่ยวกอดหน่อเน่า ไปมาหน่อพุทธาน้อยนาฏอดขนาด ขันตี้แป๋งใจ๋ดีตั้งมั่นบ่ไหวหวั่นฟันเฟือนคอน บ่อาวรณ์ฮอนไหม้ยักษ์ถอยไล่บาปหนา ยินสังกาหลายหลาก จึงกลับจากเป๋นงูเข้ามาจู้เป๋นเสือตั๋วใหญ่เหลือล้ำมอก ยาว 8 ศอกเป๋นผะมาณ มันก้อยก๋านเข้าใก้ยังเจ้าหน่อไท้ขุนธรรม สองตี๋นยันขึ้นตั้งตี๋นหลังจั้งดินดาน หน่อทรงญาณยอดซอยหันถี่ถ้อยกับต๋าบ่กังขา พานย้านบ่สะต้านกั๋วต๋าย ยักษ์ผีพายบ่จ้ากับเพศนา เร็วปันเป๋นจ๊างผันมาสู่ เอางวงจู้วาดว่า เอาเจ้าหน่อลาขว้างไปตกไปไก๋ บ่โหดนับอ่านโยชน์ โยชน์เป๋นหมาย เจ้าบ่ต๋ายมวยมาด ซ้ำกำกอดขว้างคืน ตั้งแต่ปื้นดินดาน หมายจักหื้อหน่อทรงญาณมวยม้าง ในอากาศกว้างเวหน กั๋นตกลงบนหลุมใต้ พระตี้ไวบุญผายบ่วำวาย จิตขาดบ่ไหม้มาดเคืองขี สติมีตั้งมั่นบ่ไหวหวั่นสันใดแลนา ตะโตมหายักโข ในกาละนั้นไส้ มหายักษ์ใหญ่ผู้บาป มีอานุภาพเหลือหลาย มีใจ๋หมายอยากได้ หัวใจ๋เจ้าหน่อไท้พุทธา ย้อนผาถนาใฝ่ห้อย ใค่ได้นางนาฏน้อยอิรันทดี ราชปุตตีน้อยนาฏแห่งเต้าราชบาดาล กั๋นเอาหน่อทรงญาณตี้ไวมายังไว้ป๋ายดอย มีลมจอยบ่ขาด ยักษ์ห้าวหาญคะนิงใจ๋ว่าจักเยียะสันใดนั้นเล่า จักหื้อหน่อเน่าเป๋นผี กระตำมีหลายอย่างมีต่างๆ นานา มันบ่เววาสะต้าน ผู้ปอก้านกั๋วใจ๋ ยักษ์ต๋าใสกึ๊ดได้ ก็สวัสดมนต์ใหญ่บันดาล เป๋นลมหาญแรงกล้า หื้อปัดหน่อลาพุทธาตกจากผาดอยกว้าง ได้มวยม้างเป๋นผีแลนา โสวาตะคันโท อันลมแรงกล้านั้นไส้ ก็ปัดต้นไม้น้อยใหญ่ หักเสี้ยงไขว่เป๋นผง ไม้ล้มลงแหลกเสี้ยง หมดเลี่ยนเกลี้ยงบ่หลอ มีแต่ต่อซอซ่อง ลมปัดต้องบ่ขาด ดังขนาดนานำ ดังดงดำป่ากว้าง จักแตกม้างเพทา ส่วนเจ้าบุญหนายอดซอย บ่ต่ำก้อยเคืองขี แป๋งใจ๋ดีตั้งมั่น บ่ไหวหวั่นยินกั๋ว เต้าใค่หัวแย้มย้อย บ่คดค่ายไปมา ส่วนปุณณกายักขาห้าวหาญ หันเจ้าน้อยนาฏบุญมีอยู่สันดี ดังกล่าวบ่ไหม้เอาเววา ซ้ำโกธาขดไม้ เอาตี๋นตั้งต้นไม้ ถมถามรีบผีพราหมณ์ บ่จ๊าไปอยู่ข้างป่าดอยจันทน์ แล้วยู้ยันสวักลั่น หื้อดอยปั่นเฟื่อนไหว คอยกวาดไกว่โน้มน้าวดังต้นเป้าและตาล ถูกลมหาญหัวปี่เข้ามาตี้บ่ขาด กัดแกว่งกวาดไปมา นั่นแหละนา ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าถูกยักษ์เฒ่าผีพายปองหื้อต๋ายคว่ำหน้า ก็บ่ต๋ายกว่ามรณาสันใดจาก็แล้ว เจ้าหน่อแก้วบุญภาย บ่วำวายมวยม้าง อยู่ดอยกว้างผาจันทน์ ถ้วน 7 วันมาฮอด บ่บวยมอดเป๋นผี ข้าวน้ำบ่มีตกต๊อง บ่อือร้องอือคาง แป๋งใจ๋กว่าวางไว้มั่น บ่ไหวหวั่นเววา มีอุเบกขาตั้งต่อ สมาธิก่อกับตั๋ว บ่ฮู้กั๋วภัยมาร ยักษ์ใหญ่หาญใบบอด คะเนงฮอดเป๋นหมายว่ามันบ่ต๋ายดังอั้น ควรถี่สั้นแถมหน มันก็ฮีบเร่ร่นบ่จ๊า ฮ้องก้องป่าดงดาน ดังปานฟ้าผ่าได้ลอยหา ปันตี้ได้ยักษ์ดงดีบาปใบ้ ซ้ำสวดมนต์ใหญ่เคียงคานแล้ว บันดาลหื้อฝนตกไพศาลบ่ขาดสาย ฟ้าฟาดดังตั้ง มีเสียงดังคะคืน ดังจักฟืนดอยผา หนาวนำหนายิ่งลำ ลมปัดซ้ำวือวือ เจ้าบุญลือตี้ไว้ บ่มาดไหม้เครื่องกา บ่เววาสะดุ้ง บ่หยาบยุ่งกั๋วภัย บ่เป๋นได้สักหยาด ยักษ์ห้าวหาญดวงดี ซ้ำสวดมนต์ดีเข้าใส่ ฝนห่าใหญ่หายไป ซ้ำก๋ายเป๋นไฟแดงกา ตกจากฟ้าลงมา ไหม้ดอยผาหลายหลาก ไฟไหม้หากบ่หล่อ อัศจรรย์หน่อแต่เล่า ตี้หน่อเนาบุญมีไฟ เว้นหนีบ่ไกล บ่ฮ้อนไหม้สันใด หน่อจอมไตรยอดซอย กึ๊ดคาดค่อยเป๋นหมายว่า มานะว่าจายผู้นี้บ่แม่นตี้ธรรมดา เตี้ยงเป๋นยักขา แต่ไส้มันจิ่งได้สำแดงแสงแถลงกับเพศเป๋นยักษ์เผต ดงดานเป๋นเดรัจฉานตั๋วหยาบ หมายกั้นกาบไปกิ๋น เป๋นอาจิณบ่ขาด เป๋นฝนหยาดลงมา เป๋นวาตาลมกา หมายจักฆ่าตั๋วเฮา มันจักเอาอันใดสังบ่ใค่กั๋วอู้ กล่าวอู้หื้อเฮาฮู้ขีญา หน่อพุทธายอดซอย กึ๊ดคาดค่อยใจ๋มาว่า ยักษ์ผีพายกาหยาบ มาขนาบเขขา หื้อเฮาลาตุ๊กข์ยากได้ลำบาก เครื่องขีก็มีหั้นแลนา ตะโต มหายักโข วา ปัณณะกะยักขากระตำนานาหลายอย่าง มีต่างๆ หลายอัน จักหื้อหน่อจอมธรรมมวยม้างในป่ากว้างดงไพร เพื่อจักเอาหัวใจ๋แห่งเจ้า หื้อนางหน่อเนาบุญมี อิรันทดียอดซอย เป๋นกู้ก้อยเตียมต๋น ยักษ์ไพศาลห้าวหาญคะนิงขวาดไปมา ว่าเฮาลาจักฆ่าด้วยตี๋นมือกว่าหนานำ ก็ผิดกรรมแต่ไท้อันว่าไว้สัญญา สันใดจาก็แล้ว บ่กาดแก้วเป๋นหมาย มันบ่ต๋ายนั้นไส้ จ๋ำจักได้กระตำหื้อมันนำต๋ายขาด ยักษ์ห้าวหาญดงไพรคะนิงใน กึ๊ดได้ก็ก๋ำแข้งเจ้าไว้บัดเดียว แล้วรีบเร็วซัดขว้างไปอากาศกว้างเวหา กั๋นตกมาแล้วไส้ก็ฮับไว้สันดี ถ้วนสองสามตี้ดังนั้น จ๋นเสี้ยงตี้ใจ๋หมาย หน่อพระเจ้าบ่ต๋าย มุกหมู่จีวิตอยู่สันดี หน้าต๋ามีแย้มย้อยโยก จักไหว้เดิมอ่อน ยักษ์ดงดอนป่าเซาหันหน่อนา พระเจ้าเจยบานก็โกธาหาญโขดไม้ ก็ก๋ำแข้งไว้บ่จ๊าแล้ว วัดว่าขว้างคืน กั๋นตกมาปื้นดินดาน ยักษ์ใจ๋หาญบาปกล้าก็ฮับเอาเจ้าหน่อลาถือตื้อ กั๋นเจ้าบุญลือบ่ต๋าย ซ้ำเอาขว้างไก๋หลายบ่โขด หลายสิบโยชน์เป๋นประมาณ หน่อทรงญาณน้อยนาฏ บ่ต๋ายขาดเป๋นผี ซ้ำขว้างไปหลายตี้ ขึ้นฟ้า 60 โยชน์กว่านำหนา กั๋นตกลงมาต่ำใต้ก็ฮับไว้บัดเดียว ยักษ์ดงเขียวป่าไม้ฮู้ว่าพระตี้ไว้บ่ต๋าย ก็ก๋ำแข้งหมายไว้มั่น เอาหัวหย่อนดันลงดิน เอาตังป๋ายตี๋นจี้ฟ้า กำเงื้องง่าบ่ผ่อน เอาหัวหย่อนลงเหวก็มีหั้นแลนา ตัตถะ มหาสัตโต จีนะเตสี ในกาละนั้นเล่า เจ้าหน่อเนาพุทธาก็พิจารณาเถิงเหตุว่า อ้ายยักษ์เปรตผีพายสังหลายหลาย แต่ไส้ดูขดไหม้โกธา เอาเหล่าสัตว์ขว้างไปบนอากาศกว้างหลายตี้ สูงหลายโยชน์ มีอันใดแล้วฮับไว้กับมือ กำแข้งตื้อต้องแตงแล้วเอาเฮาแกว่งไปมา ปากก็จ๋าโอกาสว่าจักเอาเฮาฟาดผ่าหินหื้อต๋ายเหนือดินดอยกว้าง มันได้แต่อ้างไขกำ บ่หันกระตำสักเตื้อ ได้แต่ง่าเงื้อไปมา สันใดจาใค่ฮู้ควรจักอู้จะถาม หื้อฮู้ความถี่ถ้อย เจ้ายอดซอยบุญมีก็จ๋ากำดี โอกาสถามยักษ์ห้าวหาญดงหนา ว่าดูรามานะว่าเหยหนุ่มเนา สันใดเจ้าเหี้ยมโหดบ่กั๋วโต้ษอบาย จักฆ่าเฮาต๋ายนั้นไส้ ด้วยเหตุน้อยใหญ่ได้จา ขอไขขีญากล่าวอู้หื้อเฮาฮู้ต๋ามมีแลนา ตามัทธัง ปะกาเสนโต สัทธา อาหา สัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นครูเก๊าแก่โลก ดับตุ๊กข์โศกภัยมารไขนิทานไปแจ้ง พระจึงแสดงเตสนาว่า ปะรามาติสัมพุทธคาถาว่า โส ตาปะมะโน รัตเน ปะวะโต อาหา พะเยโร มหัง เสมิตุเภ อาสันตัง สันเต กุรุณัง อิสาภะวิปุณณกัง นามะ ยักขัง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้าทุกค่ำเจ๊าภาวนา อันว่าผู้หน่อพุทธาน้อยนาถผญาอาจเหลือคน กระตำต๋นผะเสริฐประโยชน์เกิดเหลือหลาย แก่คนญิงจายใหญ่น้อย แม้นจักห้อยแขวนอยู่ ดังจักตกสู่ลงเหว อันลึกเสียวหลายหลาบ กึ๊ดแล้วหากปูนกั๋ว ทวนหนังหัวยาวเหยือก ใจ๋คว่ำเขือกเววน หน่อทศพลบ่จ๊าถามจายหนุ่มนามานะว่า ว่าเจ้าสันใดจากาหยาบบ่สุภาพต๋ามมี ผู้มีศีลดีสะอาดยังประมาทจักฆ่า เฮาใค่ฮู้ว่าหันใส่ว่าเจ้าฆ่าเฮาไปนั้นโสดมีประโยชน์สัง จ๋าจื้อเจ้านาจะไข ไปเจือไต่ต่างเตศ บ้านอยู่เขตปุรี เป๋นเปรตผีอยู่เฝ้า เป๋นยักษ์ป่าเศร้าดงดอน เป๋นติ๊บพญาธรตั๋วอาจ เป๋นต๊าวราชอินตา เป๋นเตวดาอยู่ฟ้า เป๋นครุฑกาฉิมพี เป๋นนาคีลุ่มใต้ ขอจุ่งได้ไขปัน หื้อข้าได้หันและฮู้เจ้า จะกล่าวอู้ต๋ามมีแด่เต๊อะเน่อ ว่าอั้นแลนา ตังสุตวา ปุณณกายักขา บาปไส้อันก๋ำแข้งเจ้าไว้ตังสอง ย้อนใจ๋ปองจักฆ่ากั๋น เจ้าหน่อราจะถาม ก็ไขกำงามกล่าวถ้อยบ่น้อย มีบ่น้อยหลายประก๋านว่า ดูราเจ้ากุมารนาถไท้ เฮามีจื้อไว้ว่าปุณณกายักขา เป๋นมหาเสนาต๊าวราชต๋นห้าวหาญเวสสุวรรณ เป๋นใหญ่กว่ากุมภัณฑ์ยักขา อันเฮาหมายจักฆ่าเจ้านี้ จักกล่าวจี๋ไขปันว่า ยังมีวันนึ่งไส้ตี้บนดอยใหญ่ปัพพตา ยังมีนางนึ่งนานาถน้อย น้อมกล่าวถ้อยอิรันทดี ผู้มีศรีวิราชลักษณะอาจ เอาใจ๋เอาดงดอก เอาดอกดงไพรป่าไม้ ตกแต่งไว้ดอยผา ประดับก๋ายาห้อยย้อย ฟ้อนรำถ้อยกำไปว่า ญิงจายใดหนุ่มเนาได้อาจกา อาสาเอาหัวใจ๋เจ้าพุทธามาได้ เต้าเว้นไว้ตางดำ บ่กระตำใบบา คือบ่หื้อฆ่าด้วยมือต๋นนาง ต๋ามนนั้นไส้ ขอเป๋นข้าใจ๊ต๋าสี เป๋นเมียดีแนบข้าง ดังกล่าวอ้างไขมา เหตุนี้นาตั๋วข้าฮับกำกว่าอาสา ข้าก็ยังสังกาบ่น้อยว่า นางยอดสร้อยจักเอาหัวใจ๋คิงเฮานี้ไส้ เอาไปใจ๊สังจา นางนั้นนาอยู่สร้างยังเมืองกว้างบาดาล มีผู้บรรพ่อไท้จื้อเจ้ายอดใหญ่วรุณราช ส่วนนางนาฏ นางมารดาจื้อว่ามิมาลายอดสร้อยกำ จ่องห้อยเบียนควีเปียธิมีหลายหลาก ญาหลายปากบ่หายเต้า มีใจ๋หมายค้ำเจ้า อยากใค่กิ๋นเจ้า กิ๋นใจ๋เจ้าสันเดียว บ่แลเหลียวเข้าน้ำ ได้แต่พร่ำกองหาและจ๋าไห้ๆ บ่เว้นไว้ยามใด อยากกิ๋นหัวใจ๋ปิงจี่อันบิบีเป๋นกำ เตี้ยงจักลำบ่น้อย เปียธิจ่องห้อยหลามหลาย เตี้ยงจักหายคืนวันแลนา ตังสุตวามหาสัตโต ในกาละนั้นเล่ามหาสัตว์เจ้าบุญนาได้ยินยักขากล่าวอู้ ก็ควรฮู้ในใจ๋ว่ายักษ์ต๋าใสผู้นี้บ่ฮู้ตี้แต๊แจ้ง หลงกำยิ่งโลกใต้ย้อนมักใฝ่กามา บ่พิจารณาถ้วนถี่ได้ฮู้ตี้ หันใสว่ากิจจาใดหน่อน้อย บ่ควรใฝ่ห้อยกระตำว่าหัวใจ๋ยำลาบซา คือนางหน่อนา หน่อลาวิมาลา แต่ก่อนมาล่วงแล้ว ต้าวต๋นแก้ววรุณราช บ่ประมาทกองดีจากปุรีตี้อยู่ ขึ้นมาสู่เมืองคน สร้างกุศลใหญ่น้อย ได้ยินถ้อยกำธรรม ก็มีใจ๋นำผ่องแผ้ว ได้เอาแก้วดวงงาม อันผดับคอจ๋ำต๋นอยู่ น้อมนำสู่ปู๋จายังธรรม เตสนาวิเศษเอาอันเฮาหากเตสน์ย่อถวาย กั๋นต้าวพันผายกาภาคสู่เมืองนาคตี้อยู่ ก็กล่าวอู้ไขกำว่าต๋นได้ฟังธรรมพระเจ้า ใจ๋บ่เศร้าเจยบาน อันมีหน่อทรงญาณน้อยนาฏมาโอกาสเตสนา เหตุนั้นนางวิมาลานาฏน้อยใค่ได้ยินถ้อยกำธรรม แสงหนานำเมื่อยคลายแสง ใค่ได้หัวใจ๋เป๋นกระใสยาแก้ บ่ฮู้แจ้งแน่อุบาย พญาซ้ำหมายเป๋นแก่นว่ามีแม่นดีหลี ก็หื้อราชปุตรีน้อยนาฏ มาโอกาสหาผัว ยักษ์ปาโลบาปใบ้ตัณหาใหญ่บังอำ ก็ฮับกำนางนาฏลักษณะอาจอิรันทดี ก็อาสามีอาจกล้า ปอกมาฆ่าตั๋วเฮา ย้อนหวังเอาหัวใจ๋สู่เวียงใจ๋ลุ่มใต้ หื้อนางนาฏไทยอินทิรันดี หน่อมุนียอดสร้อยกึ๊ดขะคอด ค่อยหันใสว่าโบราณไขแต่ไท้จากล่าวไว้แจ้งจอดว่าเอาตั๋วฮอด เป๋นสีเป๋นยอดดีผะเสริฐดีล้ำเลิศเหลือหลาย หากเฮาต๋ายแล้วโสด จักมีประโยชน์อันใด เฮาต๋ายไปแล้วเน่าละคาบเน่าผุพัง จีวิตยังอยู่นี้ ควรจักจี๋ไขก๋านหื้อยักษ์หันฮู้เหตุหื้อแจ้งเจนกองดี จักต๋ายหนีภาคหน้า ย้อนยักษ์กล้าห้าวหาญกำเฮาฟาดผาหิน หน่อมุนินยอดสร้อยกึ๊ดขะค่อยไปมา ยังมีธรรมบทนึ่งนาบ่ไร้กั๋น ยักษ์บาปใบ้ได้ฮู้ หากเฮาอู้ไขปันดูตั๋วแห่งมันนั้นไส้ เตี้ยงละไว้ทิฏฐิไว้จีวี ดาตอดหื้อเฮาฮอดตางต๋าย หน่อมุนีนายบ่จ๊าก็บอกยักษ์กล้าดงหนา ว่าดูราปณกยักขาเหยหนุ่มเนา จุ่งฟังเฮาเล่าปันหมายประโยชน์หลายผะเสริฐ เตี้ยงจักเกิดแก่ต๋น คือมีธรรมมงคลอันใหญ่มีจื้อไว้ว่าสาธุนาละธรรม เป๋นถ้อยกำวิเศษ ยังบ่เตสน์มาก่อนในเขตป่อนเมืองคน แม่นอินตาต๋นเตพเต้ายังผา ผาบรอดเด้ามหาพรหมพญายมครุฑนาฏอาจนาคา เตวดามวลหมู่สถิตอยู่เมืองบน จุมหมู่คนโลกใต้บ่เกยได้ยินมา เจ้ามานะว่ารู้แล้วปาหื้อแก้วตางผ่าน ได้เจยบานจาตินี้บ่มีตี้สังกาแม่นนำหนา ใค่ฮู้จุ่งเอาเฮานั่งอยู่สันดี ยักษ์ดงดีป่าเซาได้ยินหน่อเน่าไขกำว่าสาธุนาละธรรมวิเศษบ่เกยได้เตสน์เดิมมา ก็ยินสังกาบ่น้อย จึงเอาเจ้ายอดสร้อยทศพลขึ้นมาบน ยังอยู่ริมแก้วกู่พระจันทร์แล้ว ถามหน่อจอมธรรมบ่จ๊า ยังธรรมกากองดีก็มีหั้นแลนา ตมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแล้ว พระต๋นแก้วจึงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ทุกค่ำเจ๊าภาวนา ส่วนปุณณกายักขานั้นไส้ อันก๋ำแข้งเจ้าไว้ห้อยหย่อนตี้ปากบ่อนฮูเหว ก็หีบเร็วติ้วออกวางตี้ข้างขอกผาหินแล้ว หื้อหน่อมุนินทร์ยอดสร้อยไขกล่าวถ้อยเตสนาธรรม พระองค์คำน้อยนาฏผู้เป๋นปราชญ์ปัณฑิตา ฮู้ว่ายักขาอ่อนอ่อนอยากฟังธรรมก่อนเป๋นหมาย จึงมีอุบายบอกเล่าว่า ดูราเจ้าหน่อเนามานะว่า เฮานี้นาหิวหอดข้าวบ่ตอดตกต๊อง เหงื่อไคลกองเต็มตั๋ว เสื้อผ้ามัวหม่นเศร้า อยากกิ๋นข้าวอาหารบ่เจยบาน ลำตี้มีใจ๋กี่ประสงค์ ใค่อาบองค์ทรงเกศ จึงจักเตสน์ไขกำ เหตุว่าธรรมนั้นเล่า เป๋นธรรมพระปัจเจกเจ้าเดิมมาก่อน จักเตสนานั้นไส้ จุ่งน้อมไหว้อัญจุลี ฮับศีลดีสะอาด บ่ประมาทลาสา ตั้งโสตาใฝ่ห้อย ตวยต๋ามถ้อยกองธรรม ฟังธรรมแล้วจ๋ำเมียดมัน กึ๊ดถี่สั้นต๋ามฮอย อานิสงส์หลายประเสริฐจักบังเกิดในต๋น เป๋นมงคลหลายหลาก ปาป๊นจากภัยมาร ได้เจยบานจาตินี้บ่มีตี้สงสัย กั๋นต๋ายไปภาคหน้าบ่ต่ำจ๊าเครื่องขี ได้สวัสดีจื่นจ้อย ย้อนใฝ่ห้อยตางธรรมนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุวิทูลบัณฑิต ผูกถ้วน 12 ปาง ยักษ์ป๋องจักฆ่าเจ้าหน่อลา บุญมีจักหายดีใค่ฮู้ ผูกหน้ามีอยู่ดาฟัง ผูกนี้ยังไปแจ้ง ก้อยฟังและแทงไปลูน แต่เตอก็บังคมสมเร็จเสด็จ หันตะมะยัง สาธุกะรัง กะโรมาเส ตั้งใจ๋หยาดน้ำไหว้ตาน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง กะละบัดนี้ บัดนี้ใหม่มี คณะมูลศรัทธาตังหลาย อันมีป้อน้อยอาจ แม่ทองเลื่อน อภิชัย เป๋นเก๊า พร้อมด้วยแม่ประยง นิลโขง นายสงกรานต์ จอมแจ้ง แม่มูล ยศปัน นายนิพันธ์ อินตาวัง นางวิไลวรรณ อินตาวัง อาจารย์สุพจน์ นางเพลินพิศ ตั้งสัจจกุล นายนิพนธ์ แก้วจัยยา ป้อครูสวัสดิ์ แม่ครูบุญเทียม เหมือนสุทธิวงศ์ นายวิวัฒน์ นางสุธิดา จินการ ป้อทองคำ แม่ศรีลา แก้วชม อาจารย์กิจใจ อาจารย์ดวงพร ใจอาจ นางสาวจิรวรรณ ทองจำรูญ นายสุขสันต์ นางออนอนง สุรินทร์ลักษณ์ นายพิทักษ์ แอ่นฟ้า นางสาวศรีชื่น ยศถามี นายไข่ รถตู้ นายทิติรัตน์ ทิศใจ นางมัทนี สมศักดิ์ อาจารย์ปทุม บุญญาไสย ป้อไซ แซ่เตีย นายมนชัย นางเกษตรสุดา อักษรดิษฐ์ นางอุไรวรรณ ประจันการ นายสมชาย นางตาล โชคลาภ ธนวัฒน์ นายวินัย นางอังสุมารินทร์ โชคลาภ ธนวัฒน์ อาจ๋ารย์เรืองศรี อาจ๋ารย์วิไลวรรณ ปัญญาวงศ์ นายธรรมนูญ นางสาวรส บูรณะ นายวีรพงษ์ นางสมศรี เจริญสุข แม่แก้วน้อย อ่อนดี พร้อมด้วยญาติกาตังหลายได้มาปัตตาอนุโมทนา ในกาละบัดนี้เพื่อจักมา ปรารถนาฟังยังวิทูรบัณฑิต ในกาละนี้จักขอปั๋นปอนเป๋นภาษาบาลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะโรคยา ปะระมา ลาภา สันตุตถิ ปะระมา ธะนัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง สาธุ สาธุ